พี่น้อง มื้อคืนที่ทางโตเกียวมิวสิกไปทำการแสดงอยู่อำเภอคอนสวรรค์ จังหวัดชัยภูมินั่นแหละพี่น้อง คนไปเบิ่งกันหลายหลายอยู่ แตกโคบๆ แต่มันมีข่าวเป็นตาตกใจ ผู้ใหญ่บ้านฟินแลนด์มาโพสต์ไว้จังซี่ล่ะ สกายโตเกียวมิวสิกถูกไฟดูดที่หลังเวที ตอนนี้น้องอยู่โรงพยาบาลแล้วครับ ว่าซั่นว่า มันมาเป็นตาตกใจแท้ ถูกไฟดูด สกายถูกไฟดูด อุ้ย อันตรายพี่น้องเอ๋ย จักไฟอีหยัง เป็นไฟอีหยังแวะอยู่หลังเวที สายมะยุมมะยามเนาะ เป็นตาย้านอยู่ น้อยบ่ทันโดน ลาวก็มาถ่ายรูปน้องสกาย นอนอยู่ในเต็นท์พี่น้องเอ๋ย ลาวก็เขียนว่า หายไวๆ นะลูก กาย วุฒิเชษฐ์ นักร้องวงนี้ห้ามเป็นอะไรมาก ว่าซั่นว่า นอนอยู่ เห็นนอนอยู่พี่น้อง ตอนลาวถ่ายนั่นน่ะ บัดนี้ก็เลยไปส่องโพสต์ทางสกาย ทางสกายก็มาแชร์โพสต์ที่อันผู้ใหญ่บ้านฟินแลนด์ถามข่าวมาหาน้องสกาย ให้สังเกตอาการตัวเองนะลูก ว่าซั่น ลาวก็ว่า ดีขึ้นแล้วครับพ่อ บ่ต้องเป็นห่วงครับ เป็นห่วงหลาย ว่าซั่น ทางพ่อพักกองคำแพง ว่าซั่นว่านั่นน่ะ ผู้ใหญ่บ้านฟินแลนด์เขียนไปหาลูกชายเพิ่นพี่น้องเอ๋ย บัดนี้น้องสกาย โตเกียวมิวสิกก็โพสต์อีก สกายปลอดภัยแล้วนะครับ ขอพักแป๊บหนึ่งครับ เดี๋ยวทำงานต่อครับ ขอบคุณทุกความห่วงใย สาธุ ปลอดภัยแล้วก็ดี เว้าว่าไฟดูดก็ตกใจโลดข้อยพี่น้องเอ๋ย ตอนนี้ปลอดภัยดีแล้ว น้องสกายปลอดภัยดีแล้ว มาถ่ายคลิปเต้นได้อย่างปกติแล้ว ไฟช็อตเทื่อเดียวเป็นถึงขนาดนี้เลยเหรอ ว่าซั่น เต้นสักเต้นงอ ม่วนซื่นสไตล์วัยรุ่นพี่น้อง ขอบคุณทุกความห่วงใยนะครับ ยังซ่าได้อยู่ ว่าซั่น ซ่าจัง ซ่าจัง บัดนี้ไปเบิ่งโพสต์ของก้องโตเกียวมิวสิก พาน้องสกายไปเลี้ยงอีหยังบุ ไปกินข้าวกินน้ำทางใดบุเนี่ยพี่น้องเอ๋ย หายดีแล้วครับ เลยพามาเลี้ยงตี๋น้อยน้องชาย ว่าซั่น พาน้องสกายมาเลี้ยง พ่อพาตี๋น้อยมาเลี้ยงพี่น้องเอ๋ย บัดนี้นี่ ลาวก็ขอบคุณนั่นล่ะ ขอบคุณอันสู่ผู้สู่คนที่เป็นห่วง ว่าไฟดูด เฮาก็ตกใจเนาะ โอ้ย ให้ส่วงให้เซาซะบักเด้อบักหล่าเอ๋ย ฟาดเคราะห์ ฟาดถิ่มไปนำป่านำภูพุ้นน่ะ เคราะห์อันใดให้ปัดไป บัดนี้เว้าพื้น ไฟดูด เฮาก็ตกใจโลดพี่น้องเอ๋ย มันอันตรายเนาะ ฟาดเคราะห์ไปซะเด้อ ปัดไปซะเด้อ เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เคราะห์ล้มโตส่ำควาย เคราะห์ตายโตส่ำช้าง ให้ไก่ข้างดอกหางคิง ปัดไปซะเด้อ โตนกฮูกมากูกเอาขวัญ โตตะวันมาปันเอาซิ้น ปัดไปซะเด้อ เคราะห์ผมเปียลงเป็นหญ้า เคราะห์เสื้อเคราะห์ผ้าเปียลงเป็นดิน ปัดไปซะเด้อ บักสงกตัวมันบ่ปาก บักสะงากตัวมันบ่ติ่ง ปัดไปซะเด้อ ตัวใดมาแอ่วอยู่แอ่วกินนำลูกนำเต้าให้ไป ไปคล้องกินอยู่หญ้า ไปคล้องถ่าอยู่ดินพุ้น ไปอยู่ป่าไม้เหลียง ไปอยู่เมี่ยงไม้อ่อนพุ้น อย่ามากวนลูกกวนหลาน 10 ปีอย่ามาถามกินข้าว 9 ปีอย่ามาถามนอนนำ เฒ่าข้าวสารออกดอก เฒ่าข้าวตอกโป่งใบพุ้น โตเจ้าจั่งเล่ามา ให้พ้อแต่แนวดีๆ เด้อ บักหล่าเอ๋ย แนวบ่ดีให้ปัดไปนำน้ำนำท่า ให้ไปไกลๆ พุ้น แนวใดฮ้ายอย่าสู่มาเปอะ แนวใดเฮอะอย่าสู่มาเปลี่ยน บัดนี้เนี่ย ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มีเด้อ บัดนี้เนี่ย แนวบ่เจอพอสิสี แนวบ่จบพอสิสี แนวบ่ดีพอสิล้าง ให้ขาวงามเกลี้ยงอ้อยหอย อย่างหยดย้อยน้ำก้นอย่าได้มี ให้พ้อแต่แนวดีๆ บัดนี้เนี่ย ให้โชคให้หมาน ให้ปังๆ ให้ดังๆ บัดเนี่ย แนวบ่ดีให้มันไปนำสายไฟพุ้น บัดนี้เนี่ย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ